뭐 재벌은 이렇게 놀아야 되나? 어? 재벌이 이렇게밖에 못 놉니다. 物語は韓国のある中古車屋から 벤츠로. 벤츠. 우리 이걸로 갈까? 그래, 뭐 장이라도 불러면 타야지. 2人はこの車を即決で購入します。しかし菅社長は車にこっそりと GPS を取り付けていました。 다음 신호 가시aki. 야, 그리고 연기 좀 자연스럽게 안 되냐? 자연스럽게. 앞에. 아, 그럼 핸드 담배가 잡든가. 実はこの2人刑事なんです。男の名前はソドチョル、女性はミスボン。その夜、ドチョルはわざと車をガレージに放置。菅社長の部下がベンツを盗み出し、工場へ運ぶのを待ち構えます。 아이고 씨. 아유 살았다. 야 화장실. 깜짝이야. 씨. 누구세요? 에이 하마터면 바지에 쌀 뻔했네. 고생이 많다야. 야 우리 식구들 아직 안 왔니? 아 뭐야 안 오고. 야! 누구시냐고! 아 빨리 와. 배고파 뒤지겠어. 씨.仲間が到着する頃にはドチョルがすべて片付けていました。 변호사 불러! 나 이거 전화 한 통 올 테니까 너 여기 꼼짝 말고 있어. 아, 얘 이거 사람 때리고 싶어서 형사 돼가지고 골치 아픈데 진짜. 야, 경찰을 때리면 어떡하냐. 그것도 등기로. 정당방위다. 菅社長はついに白状します。盗んだ車はプサンの港でロシアのマフィア組織と取引し二重に儲ける計画でした。 형님! 밥 먹으러 갑시다! 야 지금 시간이 몇 시인데 애가 저기서 저러고 있냐? 옷 그렇게 벗지 말라고. 당신만 일하냐고. 왜? 우리 아들이 왜? 학교에서 애 팼단다. 아, 때려서 깽깡 부는 건 참아도 저 터져서 병원비 내는 건 못 참는다 아빠는. 아빠가 경찰인데 애 깡패 만들 일 있냐? 이번에 좋은 사건 하나요. 나 본청 들어가면 사모님 소리 들을 사람이. 아 발이라도 닦고 들어가. 보시고. 翌朝、一行はプサン港で張り込みを開始。ドチョルはトラック運転手ペサンの車に乗り込みます。ペサンがトラックの仕事で息子を養っていると聞いたドチョルは自分の名刺を彼に渡しました。 그 진짜로 돈 떼먹는 새끼들 있으면 나한테 연락하시오. 자 아들 휴게소 갈 때 맛있는 거 사 먹어. 그렇지. 남자는 상황 판단이 빨라야 돼. やがて夜になり、ロシアのマフィアが取引に現れます。 이제 미팅 시작해요. 이제 다 된 거 같은데 쭉 내시죠. 取引が終わるのを見計らって、 오케이 거기까지 잘했다 야. 힘들지? 그냥 타고 가자. 어? 응? 가자. 作戦は完璧な成功を収めました。 체크 이거 안 버리고 잘했지? 이쁘다고. 승진이 왔네. 승진이 왔어. 아 좋네 승진이야. 一方そのコロベさんは会社が未払いの給料を求めずっと粘っていました。夜も更けた頃、ようやくワン係長が戻ってきます。
しかし彼はペさんに説明する気など全くありません。 난 만나서 뭐 어쩌겠다고. 지금 모텔비도 없어가지고 저 다리 부러진 애 데리고 여기 컨테이너 와가지고 연애하고 있는 거 안 보여? その頃ドチョルは友人にある御曹司を紹介されていました。 彼が会う相手こそ財閥の御曹司チョテオです。 뭐 재벌은 이렇게 놀아야 되나? 어? 죄송합니다. 재벌이 이렇게밖에 못 놉니다. 아우 놀랐지. ドチョルはただ冷ややかに見ています。そしてテオに一言だけ忠告しました。犯罪だけは起こすなよと。班長が二人が一緒に飲んだと聞いたとき、 바로 일어나지 마. 바로 일어나지 마. 일어나면 사람들이 더 쳐다봐. ドチョルはテオという男に何かヤバいものを感じます。班長はテオとはもう関わるなと釘を刺しました。 이번 사건은 이쁘게 마무리될 때까지 큰 사고 안 치는 걸로. ある日、テオが会社に戻ると、ペさんが給料を求めて座り込んでいるのを発見。父親の前で良いところを見せようと、彼はペさんとその息子をオフィスに呼びます。 저거 갖고 싶구나. 고맙습니다 해야지. 고맙습니다. 420만? たった420万ウォンだと知ったテオは、一気に興味を失いました。彼はワン係長を呼びつけると、男同士で解決しろと命じます。 야, 앞에서 지금 이게 뭐하는 짓들이야! 내는 내보내고 얘기합시다. 정신을 차려 진짜. "給料は戻ってきましたが、ペさんはこの屈辱に耐えられません。 息子をタクシーに乗せた後、ペさんは一人会社へと引き返しました。しばらくして、ドチョルはペさんの息子から電話を受けます。 아빠가 계단에서 떨어졌대요. 地元の警察から聞いた話では、ペさんは妻に遺書のメールを送った後、ビルから飛び降りたとのこと。現在意識不明の重体です。 밥 잘 먹고 힘내서 이런 상황 아무렇지도 않게 이겨내야 사나이야. 아빠 잘못한 거 없는데. 잘못한 것도 없는데 왜 맞아요? 真相を確かめるため、ドチョルは担当刑事に話を聞きに行きます。しかし監視カメラは偶然にも点検中。挙句の果てに担当班長から追い出されてしまいました。 너 광수대라 그랬지? 그러면 정식으로 광수에서 사건 가져가! ドチョルはこの事件を自分で調査することに、チェジョームは非常に丁重に彼を追い返そうとします。 너 지금 나 무시하니? 어? 나는 왜 이러라고 월급 주는 줄 알아? 구라 새끼야! 아이씨. 이렇게 하자 미치. 오늘 회사에서 왜 시끄러웠던 거예요? この件を知ったテオは全く気にしていません。ペさんが目覚める可能性は低く、それにチェジョームが病院に手を回していました。 문제 삼지 않으면 문제가 안 되는데 문제를 삼으면 제가 된다 그랬어요. チェジョームがペさんに見舞金を渡しているところをドチョルは目撃します。
担当刑事は相変わらず財閥をかばうばかり。 왜 경찰이 중간에 다리를 놔주고 그래요? 위로군. 왜 뛰어내렸는지를 밝혀야 위로를 하건 합의를 하건. 니네 돈 먹었지? 보자니까. チェ常務はことの重大さに気づき、テオにドチョルの上司へ圧力をかけるよう指示。テオはすぐに警察庁長官と会い、子供の留学を約束します。自分の捜査をやめさせるという条件で。そしてドチョルはオフィスに呼び出されました。 스타데드 이 자식이 조직은 안중에도 없어 이제. 제저 깝치고 까불고 다니지 못하게 이번 주까지 주부도박단 사건 처리해. 一方、チェ常務はドチョルの妻ジヨンに接触。ブランドバッグと現金で彼女を買収しようとします。 나 이거 집에 있는데. 보면 뭐가 많이 들어갈 것 같죠? 근데 이거 생각보다 많이 안 들어간다? 봐요. 이러면 후회하실 텐데요. チェ常務の申し出を断ったジヨンは、ドチョルの職場へ乗り込みました。 너 결혼할 때 나한테 뭐라 그래? 회사까지 사람들 찾아와서 나 쪽팔리게 만들어? 신진물산인가 뭐시긴가 하던 데서 나 찾아왔더라. 우리 쪽팔리게 살지 말자. 너 내가 정말로 쪽팔렸던 게 뭔지 아니? 나 흔들리더라. 激怒したドチョルはテオの会社へ乗り込みます。 형사 나부랭이 마누라한테까지 찾아와서 돈을 쳐뿌리고 다니는 거야. 그냥 제대로 사과하고 피해자 가족들 책임져주고 끝내라. しかし外国からの客がいたため、テオもことを荒立てられません。万一に備え、チェ常務はワン係長に国外逃亡を指示。しかしワン係長はもっと良い提案をします。それはドチョルに自分を見つけさせ、そして返り討ちにすることでした。 견적은 뽑아봤어요? 財閥の会長もすぐにこの件を察知。テオが起こした問題の罰を受けるのは、いつもチェ常務でした。 대체 보좌를 어떻게 했으면 니들이 지금 회사 돌아가는 상황을 알면서 이런 일이 생겨? 너도 조용히 외국에 나가 있어. 운전하지 마. 나 사람 붙여줄게. 지금 그게 문제야? ドチョルもワン係長にたどり着きます。彼の恋人を見つけ出しました。 마음만 먹으면 탈탈 털어서 없는 제도 만들어서 감옥에 보내고 그래. 아가씨가 소장하고 언제 통화했는지 무슨 문자했는지 다 나와. その時ドチョルに班長から電話が。 감찰반에서 너 만난다고 나와 있어. 서도철 경사님, 동료들 힘들게 하지 마시고 들어오시죠. 中古車事件の関係者全員がドチョルに暴行されたと証言。チェ常務がジヨンにバッグを渡す映像も公開されます。 도철 씨가 여기서 더 개인적으로 움직이면 청장님까지 곤란해져. 班長が割って入ったおかげで、ドチョルはなんとかその場をしのぎました。 다음에 팀 전체가 죽을 겁니다. 監察課が去った直後、ワン係長の恋人から電話が入ります。ワン係長が急いで出国するため、指定の場所へ現金を持ってきてほしいとのこと。ドチョルがまた飛び出していくのを見て、班長はもうやめろと彼を諭します。 이만큼 했으면 할 만큼 했어. 어? 일단 올라가자 임마. しかしドチョルは聞く耳を持ちません。静止を振り切り再び現場へ向かいます。心配した班長が若い警官を一人連れて助けに来てくれました。 아 이거 지정주사인데 그따 차를 대면 어떡해요. ドチョルは屋上までワン係長を追い詰めます。そこへ仲間が駆けつけ、ワン係長はついに逮捕されました。しかし彼は黒幕を吐こうとしません。そこで、その時署長が到着。ワン係長は助けが来たと喜びますが、 우리가 우리 막내 칼집 났어? 어디 경찰이 시납 때 이런 새끼한테 당하고 다녀! なんと負傷した警官は署長の息子でした。署長はドチョルに捜査を命じ、関係者全員を逮捕しろと指示します。すぐに、テオがワン係長に渡した逃走資金が発見され、テオは激しく怒り狂います。その頃、ペさんの妻がドチョルを訪ねてきました。 그이가 저한테 보낸 문자예요. 원래 이렇게 긴 문자를 써본 적이 없던 사람이거든요. 맞춤법이 되게 틀려요. 警察が真相に近づく中、財閥会長はチェ常務を緊急で呼び出します。し
しかし今回は彼を責めませんでした。 널 아들처럼 여겨달라고 부탁을 하고 세상을 떴는데 제가 더 잘하겠습니다. 이번에 대웅이가 우리 식구 노릇 한번 하자. 나 담당하던 변호사들 너한테 하나도 빠짐없이 다 붙일 거야. 이번 일 끝나면 신진 모터스 핸들 대웅이니까 잡아. こうしてチェジョームは警察へ自首しました。ドジョルはすぐに見抜きます。彼がテオの身代わりであると。 그냥 미안합니다 한마디만 하면 돼. 어떻게 이렇게까지 커질 수가 있지? 왜 이렇게 일을 벌려가면서. 그래서 내가 자수하러 왔잖아요. 더 크게 벌리지 않으려고. 自首した者がいたため、ペサンの事件は捜査打ち切りとなります。しかしミスボンが怪しい情報を見つけました。通報とペサンのメール送信の時刻が一致しないのです。事件当時、警察への通報時刻は11時39分。 しかしその15分後に、ペサンは妻へ最後のメールを送っていました。これは明らかに不自然です。ドチョルはすぐにチェジョームと面会。彼はすでに事件の全貌を推理していました。ペサンは息子を乗せた後、オフィスへ引き返した。テオは誤って彼に重傷を負わせ、慌てたボディガードが通報した。しかしすぐに止められる。彼らは気絶したペサンを階段へ運び、彼のスマホで妻に遺書を送りつけた後、階段から突き落とした。 そして2分後に再び通報したのです。その時足を折られたボディガードが入ってきます。最初の通報は彼がしたものでした。彼は司法取引に応じ証人になると言います。そしてテオが明日出国することも明かしました。今夜が逮捕の絶好のチャンスです。 しかし所長は依然として捜査の許可を出しません。彼もまた各方面からの圧力を感じていました。最終的に2人の必死の説得により、所長はついに首を縦に振ります。時間は夜。ドチョルはすぐに行動開始を命令。まずミスボンが通報します。パーティー会場で殺人事件が起きそうだと。すぐさまチームは突入を開始。 수색영장이 있어요? 112에 신고 접수 들어오면 영장 없이 현장 수색하게 되어 있어. 야, 밀자!事態を察知したテオはプライベートジェットを呼び逃走を図ります。 1시간 안에 공항 도착해. 야, 이쪽 핸들로 세워. 뭐하냐? 이런 족같은 새끼가! 씨. ドチョルはすでにテオに追いついていました。 ドチョルは白バイに飛び乗り猛追します。지금부터 묵비권을 행사할 수 있으며 변호사를 선임할 수 있는 권리가 있고 내가 죄짓고 살지 말라 그랬지 씨바 새끼.大勢の野じ馬の前でドチョルは手を出せません。彼は犯人を殴ることができないのです。
群衆の中にいた気のいいおじさんが見かねて、 나 여기 아트박스 사장인데 이 동네 난리 쳐놓고 어딜 가? ドチョルはついに立ち上がります。ここからは彼の正当防衛の時間です。ドチョルは手錠で自分と手をつなぎました。班長たちがついに到着。これで手をもう威張れません。 어이가 없네. 미스봉 나이스. さらに良い知らせが舞い込みます。数日間昏睡していたペさんが、ついに目を覚ましたのです。次はテオが罪を償う番です。